بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އާދެ، އެންމެ ފަހުން އަޅުގަނޑުމެން ވާހަކަ ދައްކާފާނީ، ﷲ ތަޢާލާގެ އިސްމުފުޅުތަކުގެ ތެރެއިން ދެ އިސްމުފުޅަކާ ބެހޭގޮތުން، އެއީ އައްރަޙްމާން، އައްރަޙީމް، މި ދެ އިސްމުފުޅާ ބެހޭގޮތުން. އަޅުގަނޑުމެން ވާހަކަ ކުރިއަށް ދިޔައީ އެންމެ ފަހުން ދުނިޔޭގެ އިންސާނުން ދުނިޔޭގެ ޙަޔާތް ވޭތުކުރަމުން ދާ ހިނދުގަ، އިންސާނުންނަށް ތަފާތު މުޞީބާތްތައް ކުރިމަތިވަމުން ދާ ވާހަކަޔާ ބެހޭގޮތުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ އަޅުތަކުގެ މައްޗަށް އޯގާވަންތަ، ރަޙްމަތްވަންތަ، ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ އިލާހު ކަމުގަ ވީ ހިނދު، އިންސާނުންނަށް ތަފާތު މުޞީބާތްތައް ކުރިމަތިވަނީ ކީއްވެތޯ؟ އަދި އީމާނުގެ އަހުލުވެރިންނަށް މުޞީބާތްތަކާ ގިލަންވެރިކަން ކުރިމަތިވަނީ ކީއްވެތޯ؟ އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލު ބޭކަލުންނާ ނަބީ ބޭކަލުންނަށް ވެސް ދުނިޔޭގެ ތަފާތު މުޞީބާތްތަކާއި އުނދަގޫތައް ކުރިމަތިލާން ޖެހުނީ ކީއްވެގެންތޯ؟ އެކަލާނގެ އަޅުތަކުގެ މައްޗަށް އޯގާވަންތަ އިލާހެއް ކަމުގަ ވީ ހިނދު. ކުރީ ދުވަހުގެ ފިލާވަޅުގަ އަޅުގަނޑުމެން އޭގެ ޖަވާބު ވާނީ ކިޔާދީފަ. އަދި މިރޭ އަޅުގަނޑުމެން ހަމަ މި ދެ އިސްމުފުޅުގެ އަސަރުތަކާ ބެހޭގޮތުން ބައެއް ނުކްތާތައް ފާހަގަކޮށްލާނެ. އެގޮތުން އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުގެ ޢަލާމާތްތައް، ރަޙްމަތުގެ އާސާރުތައް އެއީ މީހަކު ފިލާވަޅެއް ނަގާދީގެން ކިޔާދޭން ޖެހޭ އެއްޗެއްސެއް ނޫން އަސްލު ހަގީގަތުގަ. މީހެއްގެ ބުއްދި ފުރިހަމަ ކަމުގަ ވާނަމަ، އޭނާޔަށް ދެނެގަނެވޭނެ ކަންތައްތަކެއް ﷲ ވަނީ ލައްވާފަ. އަޅުގަނޑުމެން ވަށާގެން ކޮންމެ ދިމާލަކަށް ބަލާލިޔަސް އެ އިލާހުގެ ނިޢުމަތްތައް އަޅުގަނޑުމެންނަށް ފެނޭ. އެ އަޅުގަނޑުމެންނަށް ގުނާ އަދަދު ކުރަން އުޅުނަސް އެއީ ވާނެ ކަމެއް ނޫންކަން ޤުރްއާނުގަ ﷲ ބަޔާން ކުރާފަ، وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا. އަދި ތިބާމީހުން ﷲ ގެ ނިޢުމަތްތައް ގުނާ އަދަދު ކުރަން އުޅުނަސް އެއީ ތިބާމީހުންނަށް ވާނެ ކަމެއް ނޫން. އަދި އަޅުގަނޑުމެންގެ ވަށާގެން ހުރި ނިޢުމަތްތަކުގެ އިތުރުން އަޅުގަނޑުމެންގެ ނަފްސަށް ބެލިޔަސް، وَفِي أَنفُسِكُمْ أَفَلَا تُبْصِرُونَ. ތިޔަބައިމީހުންގެ ނަފްސުތަކާ މެދުގަ ތިޔަބައިމީހުން ނުބަލަނީ ހެއްޔޭ؟ އެ ނަފްސުތަކުގަ ވެސް ﷲ، އެ އިލާހު ކުޅަދުންވަންތަކަމާއި، އެ އިލާހުގެ ދީލަތިވަންތަކަމުގެ ޢަލާމާތްތައް ވަނީ ލައްވާފަ. އެއީ، އިވުމާއި، ފެނުމާއި، ހަށިގަނޑު ތެރޭގަ ލައްވާފަ ހުރި އެހެނިހެން ގުނަވަންތަކާއި، މި ހުރިހާ އެއްޗަކީ ވެސް ހަމަ ﷲ ގެ ދީލަތިވަންތަކަން. އަޅުގަނޑުމެން ވިސްނާ ފިކުރުކޮށްފިކަމުގަ ވާނަމަ، އެންމެ ނިޢުމަތަކާ ބެހޭގޮތުން ވިސްނާލިޔަސް އަޅުގަނޑުމެންނަށް އެކަމުގެ އަގު ވަޒަން ކުރެވޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ރަޙްމަތުގެ އަސަރަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ، އެ އިލާހުގެ ރަޙްމަތުގެ ސަބަބުން އެ އިލާހު ވަނީ އަޅުގަނޑުމެން ދުނިޔޭގަ ލައްވާފަ، އަޅުގަނޑުމެންނަށް ހިދާޔަތާ ތެދުމަގު ދެއްކެވުމަށްޓަކާއި ރަސޫލު ބޭކަލުން ފޮނުވާފަ. އަދި ރަސޫލު ބޭކަލުންގެ އަތްޕުޅު މައްޗަށް އިލާހު ވަނީ ޝަރީޢަތް ބާވާލައްވާފަ. އެ ޝަރީޢަތު ޙުކުމްތަކުގެ ތެރެއިން އޭގެ ވަސީލަތެއް ގޮތުން އަޅުގަނޑުމެން ޖަހާލަތުގެ އަނދިރިކަމުން އިސްލާމްކަމުގެ ނޫރަށް ނިކުތުމުގެ މަގު އެކަލާނގެ ވަނީ ތަނަވަސްކޮށްދެއްވާފަ. އެ އިލާހުގެ ރަޙްމަތުން އެ އިލާހުގެ އިސްމުފުޅުތައް ދެނެގަނެވޭނެ މަގު އަޅުގަނޑުމެންނަށް ވަނީ އެކަލާނގެ ދެއްވާފަ. އެ އިލާހުގެ ފޮތުގަ އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ އެ މަތިވެރި އިސްމުފުޅުތަކާ ބެހޭ މަޢުލޫމާތު ވަނީ އަޅުގަނޑުމެންނަށް ކިޔާދެއްވާފަ. އެ އިސްމުފުޅުތަކުގެ ޒަރީޢާއިން އަޅުގަނޑުމެންގެ ދުނިޔަވީ އުޚްރަވީ އެންމެހާ ބޭނުންތައް ޙާޞިލުކޮށް، އަޅުގަނޑުމެންގެ ވެރި ރައްބަކީ ކޮން ފަރާތެއްކަން ދެނެގަތުމަށް ބޭނުންވާނެ މަޢުލޫމާތު އަޅުގަނޑުމެންނަށް އަންގާދެވުމަށްޓަކައި، އިންސާނަކަށް ދިމާ ލިބޭނެ އެންމެ ބޮޑު ނިޢުމަތް އެއީ، އޭނާގެ ވެރިރަސްކަލާނގެއާ ބެހޭ މަޢުލޫމާތު އޭނަ ލިބުން، އޭނާގެ ރައްބު މަޢުރިފާކޮށް އޭނަ އެނގުން. އެއީ، ރައްބު މަޢުރިފާކޮށް ނޭނގިއްޖާ އިންސާނާގެ ޙަޔާތުގެ މަޤްޞަދު އިންސާނާ ގެއްލިގެންދާނެ. އަދި އެކަލާނގެ އަޅުގަނޑުމެން ނުދަންނަ އެތައް ބައިވަރު އެއްޗެއް ޢިލްމު ގޮތުގަ އެކަލާނގެ އަޅުގަނޑުމެންނަށް އުނގަންނަވައިދެއްވި. އަދި ދީނީ ދުނިޔަވީ އެންމެހާ މަޞްލަޙަތުތަކަށް ލާބަޔާ މަންފާހުރި އެންމެހާ މަގުތަކަށް ދަތުރުކުރާނެ ބުއްދިއާއި ވިސްނުމާ ފިކުރު އިލާހު އަޅުގަނޑަށް ދެއްވި. އަދި އިލާހުގެ ނިޢުމަތުން އަޅުގަނޑުގެ މައްޗަށް އަލިކުރާ އެއްޗެއް ގޮތުގަ އިރު އެކަލާނގެ ލެއްވި. އަދި ރޭގަނޑާއި ދުވާލު ދައުރުވާނެ އެކަލާނގެ ލެއްވި. އަރާމު ކުރުމަށްޓަކާ ރޭގަނޑު އެކަލާނގެ ލެއްވި. ދިރިއުޅެން ފަސޭހަ ހުރިހާ ވަސީލަތްތަކެއް އެތަނެއްގަ ފުރިހަމަވެފާވާ ތަނެއް ގޮތުގަ އެކަލާނގެ މި ކާއިނާތުގަ ލައްވާފާވާ އެތައް ބިލިއަން، އެތައް ބިލިއަން ޕްލެނެޓެއްގެ ތެރެއިން ބިން އެކަލާނގެ އިޚްތިޔާރު ކުރައްވާ އެބިމުގަ އިންސާނާ ލެއްވި. ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދަމް ޢަލައިހިއްސަލާމް އުފެއްދެވުމުގެ ކުރީގަ މަލާއިކަތުންނާ ދެ ބަޔާންކުރެއްވި ވަޙީ ބަސްފުޅެއްގެ ވާހަކަ ބަޔާން ކުރައްވާފަ. وإذ قال ربك للملائكة إني جاعل في الأرض خليفة. ކަލޭގެފާނު ވެރިރަސްކަލާނގެ މަލާއިކަތުންނަށް ވަޙީ ކުރެއްވި ހިނދެއް އެ ވާހަކަ މީސްތަކުންނަށް ބަޔާންކޮށްދެއްވާށި. ތިމަން އިލާހު ބިމުގަ ޚަލީފާއެއް، އެ މާނައަކީ ތިމަން އިލާހުގެ އަމުރުފުޅާ އެއްގޮތަށް ބިން އާރާސްތުކޮށް، ބިމުގަ އިލާހުގެ އެންގެވުންތަކާ އެއްގޮތަށް އުޅޭނެ، އުޅެމުން ދާނެ ބަޔަކު ބިމުގަ ތިމަން އިލާހު ލައްވާ ހުށީމޭ މިހެން ވަޙީ ކުރެއްވި ހިނދުގަ، ދެން ކަންތައްވީ ގޮތުގެ ވާހަކަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ﷲ އަންގަވާފަނެ އެ ވާހަކަ މީސްތަކުންނަށް ކިޔާދެއްވާށޭ. ބިމުގަ ޚަލީފާއެއް ގޮތުގަ ލައްވާނެ ކަމުގެ ވާހަކަ، އާދަމް ޢަލައިހިއްސަލާމްގެ ވާހަކަ. އެހެންވީމަ ބިމުގަ އިންސާނާ ލައްވާފަނީ އެކަލާނގެ ކުރެއްވި އިޚްތިޔާރެއް. އެ ބިމުގަ އިންސާނާ ބޭނުން ހުރިހާ ވަސީލަތްތަކެއް ލައްވާފަ، ދުނިޔޭގެ މި ކާއިނާތުގަ ހުރިހާ ތަންތަނުގެ ތެރެއިން އިންސާނުންނަށް އެކަށީގެންވާ ތަނެއް ގޮތުގަ ބިން އެކަލާނގެ އިޚްތިޔާރު ކުރައްވާފަ. މަލާއިކަތުން ދެންނެވި، قالوا أتجعل فيها من يفسد فيها ويسفك الدماء ونحن نسبح بحمدك ونقدس لك. އެބޭކަލުން ދެންނެވި، ތިމަންމެން ބިމު އިބަ އިލާހަށް ޙަމްދު ސަނާއިން ތަސްބީޙަ ކިޔާ ކިޔާ ތިއްބާ، އެ ބިމުގަ ފަސާދަ ކުރާނެ ބަޔަކު އިބަ އިލާހު ބިމުގަ ލައްވަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެނގޭ، މި ބިން ފަސާދަ ކުރާކަށް އެހެން ޕްލެނެޓަކުން ބަޔަކު ނާންނާނެ. އެހެން ތަނެއްގަ އުޅޭ ބަޔަކު މި ބިމުގަ ހަނގުރާމަ ނުކުރާނެ. މި ބިމުގަ ހަނގުރާމަ ކުރާނީ، ފަސާދަ ކުރާނީ މި ބިމުގެ އަހުލުވެރިން. އެއީ މި ކާއިނާތުގަ އިންސާނުން އުޅޭނެ ޙަޔާތުގެ ހުރިހާ ވަސީލަތްތަކެއް ލެއްވުމަށް ﷲ އިޚްތިޔާރު ކުރައްވާފައިވާ ތަނަކީ މި ބިން. އެހެންވީމަ، އެ ބިމުގެ ހުރިހާ ވަސީލަތްތަކެއް ލައްވާފަވަނީ އެކަލާނގެ ރަޙްމަތުގެ ސަބަބުން އަޅުގަނޑުމެންނަށްޓަކާ. އަދި ބިމަކީ އިންސާނުން ދިރިއުޅެން ފަސޭހަ އެންމެހާ މަގުތަކެއް ލައްވާފާ ތަނެއް. އެއީ އިންސާނާގެ ބިން ހަށިފޮޅެއް ނުލާ. ބިމަކީ ހަރަކާތް ކުރާ އެއްޗެއް. އެ ބިން ހިފެހެއްޓުމަށްޓަކާ ކަޑާގެ ގޮތުގަ މި އަޅުގަނޑުމެން މިޖަހާ ފޭލިގެ އެއްޗެއް ހިފަހައްޓަން ކަޑަ ޖަހާފަ، ވާ ޖަހާފަ، އައްސާފަ ހުންނަހެން، އެކަލާނގެ ވަނީ ބިން ހިފެހެއްޓުމަށްޓަކާ ފަރުބަދަ ލައްވާފަ. وَالْجِبَالَ أَوْتَادًا. الْأَوْتَادَ އެއީ ކަޑަ. އެހެންވީމަ ބިން ތިމަން އިލާހު ލެއްވީމޭ، މި ފަރުބަދަތައް ލެއްވީމޭ، ބިން ހިފަހައްޓާނެ ކަޑަތަކެއް ގޮތުން. އެނޫނީ ބިން އިންސާނުންނާގެން ހަށިފޮޅާލާ. ބިމުގަ އިންސާނުން ޤަރާރުވެ ނޫޅެވޭ. ބިން އެކަލާނގެ ވަނީ އިންސާނުން ދިރިއުޅެން ފަސޭހަ ތަންމައްޗެއް ކަމުގަ ލައްވާފަ. ޤުރުއާނުގަ ފިރާޝަން މި ކަލިމަ ބިމާ ބެހޭގޮތުން ބަޔާން ކުރާ. ފިރާޝްގެ އަސްލު ލުޣަވީ މާނައަކީ ތަންމަތި. އެއީ އަޅުގަނޑުމެން އެތަނެއްގަ ހަމަޖެހިގެން ޤަރާރުވެގެން ދިރިއުޅެވޭނެ ތަނެއް ގޮތުގަ ބިން އެކަލާނގެ ލައްވާފަ. ހަމަ އެހެންމެ އެކަލާނގެ ރަޙްމަތުން ވާރޭ ވިލާ އުފެއްދެވި. އެ ވިލާއިން އަޅުގަނޑުމެންނަށްޓަކާ ވާރޭ އެކަލާނގެ ވެއްސެވި. އެ ވާރޭ ވެއްސަވަނީ ކޮންމެ ތާކަށްވެސް އެކަލާނގެ އިރާދަ ކުރައްވާ މިންވަރަކަށް. އެ ވާރެއަކީ ހަމަ ކޮންމެ ތާކަށް ފައިބައިގަންނަ އެއްޗެއް ނަމަ، އަޅުގަނޑުމެންގެ ރަށްތައް އެއްކޮށް ހަލާކުވެ ހިނގައްޖާސް. އެ ވާރެއަކީ ކަނޑުތަކަށްވެސް ވަކި މިންވަރަކަށް ވެހޭ އެއްޗެއް. އެ ކަނޑައަޅުއްވާފަ މިންވަރަކަށް ވަރަށް ބޮޑަށް ވެހިއްޖެ ކަމުގަ ވާނަމަ، ރަށްތައް ގިރިގެން ހަލާކުވެ ހިނގައްޖާސް. ﷲ ވެއްސަވަނީ މި ކާއިނާތުގަ އެކަލާނގެ އިރާދަ ކުރައްވާ މިންވަރަކަށް، އިރާދަ ކުރައްވާ ތަނަކަށް އެކަލާނގެ ޙިކްމަތްވަންތަކަމުން ވާރޭ ވެއްސަވަނީ. ހަމަ ހުރެފަ ފައިބާ އެއްޗެއް ނޫން. އެހެންނޫންނަމަ މި ކައުނު އެއްކޮށް ހަލާކުވެ ހިނގައިދާނެ. ހަމަ އެހެންމެ ފެނުގެ ޒަރީޢާއިން ތަފާތު ރަހަތަކުގެ މޭވާ ނިކުންނާނެ ވަސީލަތްތައް މަގު އެކަލާނގެ ބިމުގަ ތަނަވަސް ކުރެއްވި. އަދި އެ މޭވާއަކީ އެ އިންސާނުން އެތަނުގަ ދިރިއުޅޭ އެންމެހާ ތަކެއްޗަށް ފައިދާހުރި އެއްޗެއްކަމުގަ އެކަލާނގެ ލެއްވި. ހަމަ އެހެންމެ އެކަލާނގެ ރަޙްމަތުން އަޅުތަކުންގެ ތެރޭގަ އޯގާތެރިކަމާ ރަޙްމަތާއި ހަމްދަރްދީ ލެއްވި. އެއީ އިންސާނުންނާ ޖަނަވާރުން އެއްބަޔަކު އަނެއްބަޔަކަށް އޯގާތެރިވެ ރަޙްމުކުރާ ބައެއް ގޮތުގަ މި ދުނިޔޭގެ ނަސްލު ދެމިގެން ދިޔުމަށްޓަކާ. އެއީ މި ބިމުގަ ލައްވާފައިވާ ބިމުގެ ޙަޔާތް ކުރިއަށްދިޔުމުގެ އެންމެ މަތިވެރި އެއް ވަސީލަތް އެއީ ބިމުގަ މިވާ އޯގާތެރިކަމާ ހަމްދަރުދީ ރަޙްމު. އެހެންނޫނިއްޔާ އެކަތި އަނެކަތި މައްޗަށް އަރާގަނެ މުޅި ބިމުގެ ނިޒާމް އެއްކޮށް ގެއްލިގެން ހިނގާދާނެ. ދެން ﷲ ވަނީ އެކަތި އަނެކައްޗެއްގެ މައްޗަށް އޯގާތެރިވާން ރަޙްމާއި ހަމްދަރުދީގެ އުސޫލުތައް މި ކައުނުގަ ލައްވާފަ. އެހެންވީމަ އަޅުގަނޑުމެން ކުރީގަސް ދަންނަވާފާނެ މި ކައުނުން ފެންނަ އެންމެ މަތިވެރި، އެންމެ ބާރުގަދަ އަލާމާތަކީ، އެންމެ ބާރުގަދަ ޙަރަކާތަކީ މި ކައުނުގެ ވެރި ރައްބުގެ މަތިވެރިކަމާއި، އެ ރައްބާ މެދުގަ މި ކާއިނާތުގެ ހުރިހާ ފަރާތެއްގަވާ މަތިވެރި ލޯބީގެ އަސަރޭ މި ކާއިނާތުން ފެންނަ އެންމެ ވަރުގަދަ އަސަރަކީ. އެ ލޯބީގަ ޤުރުބާންވާ މަންޒަރު، އެ ލޯބީގަ އެނބުރެމުންދާ މަންޒަރު، އެ ލޯބީގަ ހަނުހުންނަ މަންޒަރު އަޅުގަނޑުމެން މުޅި ކާއިނާތުން މި ފެންނަނީ. ހަމަ އެއްވެސް އެއްޗެއް، އެ އެއްޗެއް ހުންނަންޖެހޭ ފަރާތުން އެކަހެރިވެ، އެހެން ފަރާތަކަށް އެނބުރިގަނެގެން ނުދޭ. އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން އަޑުއިވޭނެ ކާއިނާތު އުފެދިގެން އައީ ވަރަށް ބޮޑު ގޮވުމެއްގެ ސަބަބުން ކަމަށް. ޤުރުއާނުގައިވެސް އެބައޮތް އުޑުތަކާ ބިން އެއްތަނެއްގަ ވަނިކޮށް، كانتا، މި السماوات والأرض كانتا رتقا ففتقناهما. އުޑުތަކާ ބިން އެއްތަނެއްގަ ވަނިކޮށް ތިމަން އިލާހު އެ ދެތަން ވަކިކުރައްވާ ފޭކުރެއްވާ. އަޅުގަނޑު ވިސްނާލަންޖެހޭ ނުކުތާއަކީ، އެއްޗެއް ގޮވައިގެން ބުރަބުރައިގެންދާ އެއްޗެހީގެ އަސްލު ސިފަޔަކީ ފަނާވުމުގެ ސިފަ. އެތަން މިތަނަށް ބުރައިގެން ގޮސް ވެއްޓި ފުނޑުފުނޑުވެ، އެކަތި އަނެކެއްޗާ ޖެހި، މިގޮތަށް ދިއުން އެއީ އަސްލު އެއްޗެއް ގޮވައިފި ކަމުގަ ވާނަމަ އޭގެ ނިކުންނަ ނަތީޖާއަކީ. މުޅި ކާއިނާތު އެކަތިގަނޑެއްގަ ވަނިކޮށް، ގޮވައިގެން ގޮސް ދެން ނައްޓާލި އެއްޗެހި ވެސް ދިޔައީކީ އެގޮތަކުން ނޫން. އެއްވެސް އެއްޗަކަށް ނެތް ބުރައިގެން ގޮސް އެސޮރު އަމިއްލައަށް ހުންނަތާކު ހުރެ އަނެކެތީގަ ޖެހި އަނެކެއްޗަށް އަރައިގަތުމުގެ އިޒްނައެއް. ކޮންމެ އެއްޗެއްވެސް ދަތުރުކުރަމުން ދިޔައީ ހުރިހާ ތަކެއްޗެއްގެ ރައްބު އެންގެވި ދިމާލަކަށް، އެންގެވި ހިސާބަކަށް. ގޮވައިގެން އޮޓޮމެޓިކުން އޭގެ ޒާތުގަ ގޮވައިގެން ދާ އެއްޗެހި ވެއްޖެޔާމު އޭގެ އެއްވެސް ކަހަލަ ނިޒާމެއް ނުހުންނާނެ. ފުނޑުފުނޑުވެ ގޮސް އެކަތި އަނެކެއްޗާ ޖެހި ހުއްޓި ތަފާތު މައްސަލަތައް ދިމާވާނެ. އެހެންނަމަވެސް މުޅި ކާއިނާތު އެއްކޮށް އެގޮތަށް ދިޔައިރުގަވެސް ހަމަ ކޮންމެ އެއްޗެއްވެސް ދަތުރުކުރަމުންދަނީ ކަނޑައެޅިފާ މިސްރާބު، ކަނޑައެޅިފާ ތާކަށް. އެހެންވީމަ އެއިން ދޭހަކޮށްދެނީ މި ކައުނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން ބަލަހައްޓަވަމުންދާކަން، އެ އިލާހު ތަދްބީރު ކުރައްވަމުންދާކަން. އެއީ ﷲގެ ރަޙްމަތް. އެހެން ނުވާނަމަ، ރަޙްމަތް ނުވާނަމަ، އެ ލޯބީގެ އަސަރު ނުވާނަމަ، އެކަތި އަނެކެއްޗަށް އަރައިގެންފީސް. ކޮންމެ އެއްޗެއްވެސް މި ދަތުރު ކުރަމުންދަނީ އެތަކެތީގެ ރައްބުގެ މަތިވެރި ލޯބީގަ. އެ ލޯބީގެ އަސަރު އަޅުގަނޑުމެންނަށް މުޅި ކާއިނާތުން މި ފެންނަނީ. ހަމައެހެންމެ ލޮބުވެތި އިއްޒަތްތެރި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުގެ އަސަރުން އެއީ މި ކައުނުގަ އަޅުގަނޑުމެން ބިމުގަ ފަޤީރުންނާއި މުއްސަނދިން ލެއްވި. އެއްބަޔަކު އަނެއްބަޔަކަށް ޙާޖަތްތެރިވާނެ ބައެއް ގޮތުގަ އިންސާނުންގެ ތެރޭގަ ދިރިއުޅުން އެކަލާނގެ ބެއްސެވި. ފަޤީރުން އެއްވަރު ބޮޑެތި ފަޤީރުން، މުއްސަނދިން އެއްވަރު ބޮޑެތި މުއްސަނދިން، އެއްބަޔަކު އަނެއްބަޔަކަށް ޙާޖަތްތެރި ބޭނުން ޖެހޭނެ ބައެއް ގޮތުގަ އެކަލާނގެ ލެއްވި. އަދި އެއްވެސް ފަރާތަކަށް ޙާޖަތްތެރި ވޮޑިގެންނުވާ ފަރާތެއް ގޮތުގަ ﷲ އެކަލާނގެ ޒާތުފުޅު ކަނޑައަޅުއްވާ ހަމަ އެންމެހާ މަޚްލޫޤުން އެ އިލާހަށް ޙާޖަތްތެރިވެގެންވާ ފަރާތެއް ގޮތުގަ ލެއްވި. އެއްވެސް އިންސާނަކު މުއްސަނދިވެގެން ނުހުންނާނެ ﷲ އަށް ޙާޖަތްތެރި ނުވާނެ ފަރާތެއް. އިންސާނުން އެއްބަޔަކު އަނެއްބަޔަކަށް ޙާޖަތްތެރިވާ ބައެއް ގޮތުގަ ލައްވާފަ، މުޅި ހުރިހާ އަޅުތަކުން ﷲ އަށް ޙާޖަތްތެރިވެގެންވާ ފަރާތެއް ގޮތުގަ ލެއްވި. އެ ޙާޖަތްތެރިކަމުގަ މުއްސަނދިންނާ ފަޤީރުން ތަފާތެއް ނުކުރައްވާ. ހަމަ ކޮންމެ މީހަކީވެސް ﷲ އަށް ޙާޖަތްތެރިވެގެންވާ މީހެއް. އެއްވެސް ފަރާތެއްގެ ޙާޖަތަކަށް ބޭނުން ނުވާ ފަރާތަކީ އައްޞަމަދު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޞަމަދުވަންތަ ފަރާތް. ހަމަ އެއާއެކު ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ﷲ އެކަލާނގެ ރަޙްމަތުން ދުނިޔޭގެ އެއްވެސް ނިޢުމަތަކީ ފުރިހަމަ ކުރައްވާފާ ނިޢުމަތެއް ކަމުގަ ނުލެއްވާ. އެއީ ކީއްވެގެންތޯ؟ އެއީ މި ދުނިޔޭގެ ޙަޔާތަކީ ހުރިހާ ގޮތަކުން ފުރިހަމަ ކުރެވިފާވާ ޙަޔާތެއް ގޮތުގަ ލެއްވުނު ނަމަ، ދުނިޔޭގެ އެއްވެސް އިންސާނަކަށް މުޞީބާތެއް ނުޖެހުނު ނަމަ، އެއްވެސް އިންސާނަކު ދެން މިއަށްވުރެ ފުރިހަމަ ތާކަށް ދާކަށް އުއްމީދެއް ނުކުރާނެ. އޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދުނިޔޭގެ ބަލާވެރިކަމާއި މުޞީބާތްތައް އިންސާނުންގެ މައްޗަށް ކުރިމަތި ކުރައްވާ، އެގޮތަށް ލައްވާފަ ވަނީ، މި ދުނިޔެއަށް ރުހިގެން މީ ހަމައެކަނި އަހަރުމެން އުޅެން އޮތް ތަންކަމަށް ދެކިގެން އެގޮތަށް އިންސާނާ ފުއްދާ ނުލުމަށްޓަކާ. އެ ހުރިހާ ކަމެއް މިތާ ފުރިހަމަވާނަމަ، އެއްވެސް ދައްޗެއް މިތާ ކުރިމަތިނުވާ ނަމަ، ދެން އިންސާނަކު އިތުރަކަށް، އިތުރު ފުރިހަމަ ކަމެއް ހޯދަން ކުރާނެ މަސައްކަތެއް ވެސް ނޯންނާނެ، އިތުރަށް ކުރާނެ އުއްމީދެއް ވެސް ނޯންނާނެ. އޭރު މިތަނަށް އިންސާނާ އެއްކޮށް ހަމަޖެހޭނެ އިންސާފުވެރިން. އެހެންވެ، ދުނިޔެ އެއީ ހަމައެކަނި އަޅުގަނޑުމެން އުޅެން އޮތް ތަން ނޫންކަން އެންގެވުމަށްޓަކާ، ދުނިޔެ އެކަލާނގެ ތަފާތު މުޞީބާތްތަކާއި އުނދަގޫތައް އަޅުގަނޑުމެންނަށް ކުރިމަތި ކުރައްވާފައި. އަދި ދުނިޔޭގެ ނިޢުމަތް ފުރިހަމަ ނުކުރެއްވީ އުޚްރަވީ ޙަޔާތުގަ އެ އިލާހުގެ ނިޢުމަތް ފުރިހަމަ ކުރެއްވުމަށްޓަކާ. ދުނިޔޭގެ އެއްވެސް ނިޢުމަތަކީ ފުރިހަމަ އެއްޗެއް ނޫން، ކޮންމެ ނިޢުމަތަކީ ވެސް ފަނާވެދާނެ އެއްޗެއް. އެހެންވެ އެކަލާނގެ ޙަޟްރަތަށް އިންސާނުން ގެންދަވާ ވަސީލަތެއް ގޮތުގަ، އިންސާނުން ކޮއްޕަމުން ގެންދާ އެއްޗެއް ގޮތުގަ، ދުނިޔޭގަ ބަލާވެރިކަމާ މުޞީބާތްތަކާ އިމްތިޙާނުތައް ކުރިމަތި ކުރެއްވި. އެއީ ކޮންމެ މުޞީބާތަކީ ވެސް އަޅުގަނޑުމެން އާދައިގެ ބަހުން ބުނާނަމަ ހަމަ ދަނޑިބުރިއެއް ކަހަލަ އެއްޗެއް، ލަޓިބުރިއެއް ކަހަލަ އެއްޗެއް. އެއީ ކޮންމެ އެއްޗަކުން ވެސް އިންސާނާ ލަވާ ގެންދެވެނީ ކޮން ދިމާއަކަށް؟ ﷲ ގެ ރަޙްމަތަށް ކުރޭ އުއްމީދަށް. ކޮންމެ މީހަކުވެސް ވިސްނާލަނީ، ބޮޑު ވަރުގަދަ ފަރާތަކުން އަނިޔާއެއް ލިބޭ ދުވަހަކު އޭނާގެ ހިތްމައްޗަށް އަންނަ އެންމެ ބޮޑު އުފަލަކީ ދުވަހެއް އެބައޮތޭ. ދުނިޔޭގަ ތިމަންނައަށް ޢަދުލު އިންސާފު ނުލިބުނަސް، ރައްބުލް ކާއިނާތުގެ ޙަޟްރަތުގަ ތިމަންނައަށް ޢަދުލު އިންސާފު ލިބޭނެ. އޭނާގެ މައްޗަށް ތިމަންނަ ކުރި ހޯދާނަމޭ. އޭނާ ކުރާ އަނިޔާގެ ބަދަލު ތިމަން އެދުވަހު ޤިޔާމަތްދުވަހު ހޯދާނަމޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތު. އެ ޢަޤީދާގެ ސަބަބުން އޭނާ ހިތްހަމަޖެހޭ. އަދި އެކަލާނގެ ޙަޟްރަތަށް ދަތުރުކުރުމުގެ ވަސީލަތެއްކަމުގައިވޭ. އެހެންވީމާ، އެކަލާނގެ ޙަޟްރަތަށް އިންސާނާ ދަތުރުކުރުމުގެ ވަސީލަތެއް ގޮތުގަ އެ ވިސްނުމާ ފިކުރު އިންސާނާގެ ހިތުން ފިލާނުދިޔުމަށްޓަކާ ދުނިޔޭގަ ބަލާވެރިކަމާ މުޞީބާތްތައް ލެއްވީ. އެކަލާނގެ ޙަޟްރަތަށް އިންސާނާ ގެންދާ އެއްޗެއް ގޮތުގަ. ހަމައެހެންމެ ދުނިޔެއިން ކަންކަން މަނާކުރެއްވި، އުޚްރަވީ ޙަޔާތުގަ އެ މަނާކުރެއްވި ކަންތަކާ އެއްވަރަށް އިތުރަށް ދެއްވުމަށްޓަކާ، ދުނިޔޭގަ މުޞީބާތްތައް ޖެއްސެވި، އުޚްރަވީ ޙަޔާތުގަ ޢާފިޔަތު ދާއިމަށް ދެއްވުމަށްޓަކާ، ބަލިތަކާ މުޞީބާތްތައް އިންސާނާ ކުރިމަތި ނުކުރައްވާ ނަމަ، އެ ބަލިތަކުން އިންސާނާ ސަލާމަތްވެ ހުރުމުގެ ނިޢުމަތެއް އޭނައަކަށް ނޭނގޭ. އަދި އިންސާނާ މަރުގެންނެވި އުޚްރަވީ ޙަޔާތަށްޓަކާ، ދާއިމީ ޙަޔާތަކަށް އެ އިންސާނާ އަލުން ދެއްވުމަށްޓަކާ، މި ހުރިހާ އެއްޗަކީ ވެސް ﷲ ގެ ރަޙްމަތް ހަމަ. އަޅުގަނޑުމެންނަށް ބޭރުފުށުން އެއީ އެހެން ގޮތަކަށް ވިސްނުން ކަމުގައި ވިޔަސް، ހަމަ ހުރިހާ ކަމަކީ ވެސް ޙިކްމަތްވަންތަ އިލާހުގެ މަތިވެރި ރަޙްމަތް. ހަމަ އެއާއެކުގަ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުގެ އަސަރު އެކަލާނގެ ޤުރުއާނުގަ ބަޔާން ކުރައްވަނީ، އެ ރަޙްމަތުން އެއްވެސް ފަރާތެއް އިސްތިސްނާ ނުވާނެ ގޮތުގަ، "ورحمتي وسعت كل شيء." އަދި ތިމަން އިލާހުގެ ރަޙްމަތް ހަމަ ހުރިހާ ތަކެއްޗަކަށް ވެސް، ހުރިހާ ފަރާތަކަށް ވެސް ތަނަވަސްވެގެންވޭ. ރަޙްމަތުން އެއްވެސް ފަރާތެއް އިސްތިސްނާ ނުވޭ. އެއީ މުސްލިމުން ވެސް ކާފަރުން ވެސް. ޖަނަވާރެއް ވެސް އެއްވެސް އެއްޗެއް އެކަލާނގެ ރަޙްމަތުން އިސްތިސްނާއެއް ނުވާނެ. ހުރިހާ ތަކެއްޗެއް ދިރިއުޅެމުންދަނީ ﷲ ގެ ރަޙްމަތުން. އެންމެންގެ ރަޙްމަތުގެ މަގު އެކަލާނގެ ތަނަވަސް ކުރައްވާ ފާފަކުރާ ފަރާތްތަކަށް އެކަލާނގެ ތައުބާގެ ދޮރު ހުޅުއްވާފަވަނީ، އޭނާ މަރުވެއްޖައުމަށް ދާންދެން ހަމަ ކޮންމެ ވަގުތަކު ތައުބާވިޔަސް، އެ އިލާހު އޭނާގެ ތައުބާ ޤަބޫލު ކުރައްވާ. ފާފައެއް ގިނަވެގެން ބޮޑުވެގެން ނުފުއްސަވާނެ ފާފައެއް ނެތް އޭނާ ތައުބާވެއްޖިއްޔާ. އަދި ކޮބާތޯ ހަމައެކަނި ފުއްސަވަނީކީ ނޫން، ފުއްސަވާފަ އޭނަ ކުރެވިފާ ހުރި ނުބައި ޢަމަލުތަކާ އެއްވަރުގެ ހެޔޮ ދަރުމަޔާ ސަވާބު އޭނަ ދެއްވާ، އޭނަ ތައުބާވެއްޖެ ކަމުގަ ވާނަމަ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، "قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله." އެބައިމީހުންގެ ނަފްސުތަކަށް ފާފައިން އިސްރާފުކޮށްފައިވާ ތިމަން އިލާހުގެ އަޅުތަކުންނަށް ކަލޭގެފާނު ވިދާޅުވާށޭ، "لا تقنطوا من رحمة الله." ތިބައިމީހުން ﷲ ގެ ރަޙްމަތުން އުއްމީދު ކަނޑާނުލާށޭ. ﷲ ގެ ރަޙްމަތުން މާޔޫސް ނުވާށޭ. އެ ކީއްވެގެންތޯ؟ "إن الله يغفر الذنوب جميعا." ހަމަކަށަވަރުން ﷲ ހުރިހާ ފާފައެއް ފުއްސަވައި. "إنه هو الغفور الرحيم." ހަމަކަށަވަރުން އެކަލާނގެއީ ގިނަގިނައިން ފާފަ ފުއްސަވާ އޯގާވަންތަ ރަސްކަލާނގެ. އެންމެން އަޅުގަނޑު ކުރީގެ ޚިޔާލުތައް ފާހަގަކޮށްފާނެ މިތާނގަ ބައްލަވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުން ތެރެއިން ފާފައިން އެމީހުންގެ ނަފްސުތަކަށް އިސްރާފުކޮށްފާ މީހުން. އޭގެ މާނަޔަކީ ފާފަ ކުރުމުގަ ހައްދު ފަހަނައަޅާ ގޮއްސާ ތިބި މީހުންގެ މާނަ. އެމީހުންނަށް އަންގަވާށޭ އެންގެވި ބަސްފުޅުގައިވެސް އެކަލާނގެ އަޅުތަކުންނާ ބެހޭގޮތުން ބޭނުން ކުރައްވާފަ، އިސްތިޢުމާލު ކުރައްވާފަ ލަފްޒަކީ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ. قل يا عبادي، ތިމަން އިލާހުގެ އަޅުތަކުންނަށް އަންގަވާށޭ. އާއްމު ބަހުރުވައިން ނަމަ މީހަކު މީހަކާ ދޭތެރޭގަ ނުބައިކޮށް ކަންތައް ކޮށްފުރި މީހެއްގެ ވާހަކަ ބުނަންޏާ ބުނާނީ މިވެނި ގޮތަށް ކަންތައް ކޮށްފާ ތިބި ތިމަންގެ އަދާވަތްތެރިންނޭ. ތިމަންނައާ ހަނގުރާމަ އިޢުލާނު ކޮށްފާ ތިބި މީހުންނޭ. ތިމަންނަ އުރެދިފާ ތިބި ނުބައި މީހުންނޭ. އެހެނެއް ނޫން. ތިމަން އިލާހަށް އުރެދި، އެމީހުންގެ ފާފަތަކުން އިސްރާފު ކޮށްފާވާ ތިމަން އިލާހުގެ އަޅުތަކުންނަށް ކަލޭގެފާނު ވަޙީ ކުރައްވާށޭ، އަންގަވާ ދެއްވާށޭ. لا تقنطوا من رحمة الله، ތިބާމީހުން ﷲ ރަޙްމަތުން މާޔޫސް ނުވާނެ. އެހެންވީމަ އިލާހުގެ ރަޙްމަތްވަންތަ ކަމެއްކަމުގަ ވީމަ، ރަޙްމަތް ތަނަވަސްވެގެންވާލެއް ބޮޑުވީމަ، ހަމައެކަނި ފާފަ ފުއްސެވުމުގެ އިތުރުން، އިލާހުގެ ޙަޟްރަތަށް އައިސް ދެންނެވީތީ އިތުރަށްވެސް ލާދެއްވާ ފޮނުއްވާދެއްވަނީ. އެއީ ދީލަތިވަންތަ ފަރާތަކާ އެކަށީގެންވާ ކަމެއް ނޫން. އެއީ އެ ފަރާތަކަށް މީހާ އައިމާ ހަމައެކަނި މާފުކޮށްލާފަ ދޫކޮށްލުމަކީ. ދީލަތިވަންތަ ފަރާތަކަށް އެކަށީގެންވަނީ، އެ ފަރާތެއް ގާތަށް އަޔަތީވެ، އެ ފަރާތަކުން އެދުނީތީވެ، އެދުން ވަރަށްވުރެ މާ ގިނައިން ދެއްވުން. އެއީ އިންސާނެއްގެ ހައިސިއްޔަތުން ބެލިޔަސް އެކަށީގެންވާ ގޮތަކީ. ﷲ އެއީ އުޑުތަކާ ބިމުގެ ޚަޒާނާތައް މިލްކުވެގެންވާ ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ރަސްކަލާނގެ. އެ އިލާހުގެ އަޅުތަކުން ފާފަ ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އެ ފާފައިން ތައުބާވުމަށް ލޯބިވެވޮޑިގަންނަވާ. އަދި އެ ފާފައިގެ މައްޗަށް އޭނާ އެ ވާ އުފަލަށްވުރެ ﷲ އުފާވެވޮޑިގަންނަވާ، އަޅަކު ތައުބާވެއްޖެ ކަމުގަ ވާނަމަ. އެހެންވީމަ އެއީ ހައްތާވެސް އެ އިލާހުގެ ރަޙްމަތް. ބައްލަވާ، ރަޙްމަތުގެ ތަނަވަސްކަމުގެ މިސާލު ދެއްސަވާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކުރައްވަނީ، لو يعلم المؤمن ما عند الله من العقوبة ما طمع بجنته أحد. މުއުމިނު މީހާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގައިވާ ޢުޤޫބާތުގެ ބޮޑުކަން ވިސްނޭ ނަމަ، އެކަލާނގެ ސުވަރުގެއަށް އުއްމީދު ނުކުރާނެ. މާނައަކީ ޢުޤޫބާތުގެ ގޮތުން ވިސްނާފިއްޔާ، އީމާނުގެ އަހުލުވެރިޔަކަށް އެ އިލާހުގެ ޢުޤޫބާތުގެ ބޮޑު މިންވަރު ވިސްނޭ ނަމަ، އީމާނުގެ އަހުލުވެރިޔަކު އެ އިލާހުގެ ސުވަރުގެއަށް އުއްމީދެއް ނުކުރާނެ. ހަމަ އެގޮތަށް، ولو يعلم الكافر، ކާފަރު މީހާޔަށް، އީމާން ނުވާ މީހާޔަށް، ما عند الله من الرحمة، ﷲ ގެ ޙަޟްރަތުގައިވާ ރަޙްމަތުގެ މަތިވެރިކަމާއި ތަނަވަސްކަން އެނގޭ ނަމަ، ما قنط من جنته أحد، އެ އިލާހުގެ ސުވަރުގެއާ މެދު މާޔޫސް ނުވާނެ ކާފަރަކުވެސް. އެހެންވީމަ ރަޙްމަތްވެސް އެހާ ތަނަވަސް. ޢުޤޫބާތް ދެއްވާނަމަ އެއީ ޢުޤޫބާތުގައިވެސް ގަދަފަދަވެވޮޑިގެންވާ އިލާހު. އެހެންވީމަ ރަޙްމަތުގެ ތަނަވަސްކަން މިތާ މި ބަޔާންކުރަނީ ފަހަރެއްގައިވެސް އަޅުގަނޑުމެން ފާފަ ކުރާކަށް އުރެދޭކަށް ނޫން. އެއީ ރަޙްމަތްވަންތަ ކަލެއްކަމުގަ ވަންޏާ އެކަށީގެން ވަނީ އެފަދަ މަތިވެރި ފަރާތެއް ދެކެ އަޅުގަނޑުމެން ލޯބިވުން. އެ ފަރާތަކަށް ޝުކުރު އަދާކުރުން، އެ ފަރާތަކަށް އަޅުކަން ކުރުން، އެ ފަރާތެއްގެ އަމަލު ދެންނެވުން، އެ ފަރާތެއްގެ އަޅުގަނޑުމެން ހިތުގަ މަތިވެރި ލޯތްބެއް ދެވިފަ އޮތުން. ހަމަ އެހެންމެ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އަޅުގަނޑުމެންނަށް ދެއްވި މަތިވެރި ނިޢުމަތުގެ ތެރެއިން ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހު ބާވާލެއްވި ޤުރުއާން އެއީ އެ އިލާހުގެ ރަޙްމަތުގެ ގޮތުގަ ސިފަކުރައްވާފަ. ޤުރުއާނަކީ އެންމެ މަތިވެރި އެއް ރަޙްމަތް، އޭގަ ނެތް ޝައްކެއް. އެ ޤުރުއާނަކީ ޝިފާއެއް. އެ ޤުރުއާނަކީ އަޅުގަނޑުމެންނަށް ދުނިޔެ އުޚްރަވީ ޙަޔާތުގެ މަގު ދައްކާފަ. ޤުރުއާނުގަ ﷲ ވަޙީކުރައްވަނީ، ونزلنا عليك الكتاب تبيانا لكل شيء وهدى ورحمة وبشرى للمسلمين. ތިމަން އިލާހު ކަލޭގެފާނަށް ޤުރުއާން ބާވާލެއްވި، ފޮތް ބާވާލެއްވި، تبيانا لكل شيء، ހުރިހާ ތަކެއްޗެއްގެ ހަގީގަތް، ހުރިހާ ތަކެއްޗާ ބެހޭ މަޢުލޫމާތު ކަންކަން ބަޔާން ކުރައްވާ އެއްޗެއް ގޮތުގަ، ކަންކަން ތަފްސީލު ކުރައްވާ ފޮތެއް ގޮތުގަ. وهدى، އަދި އެ ފޮތް ވަނީ އެއީ ހިދާޔަތެއްކަމުގަޔާއި، ورحمة، ރަޙްމަތެއްކަމުގަ. وبشرى للمسلمين، އިސްލާމުންނަށް ހުރި އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާ ފޮތެއް ގޮތުގައި ތިމަން އިލާހު ފޮތް ބާވާލެއްވި. ޤުރުއާނަކީ އެ އިލާހުގެ ރަޙްމަތުގެ އަސަރު ތެރޭގަ ހިމެނޭ ވަރަށް މަތި ރަޙްމަތެއް. ހަމަ އެއާއެކުގަ އެ އިލާހުގެ ރަޙްމަތުގެ މަތިވެރިކަން ކަށަވަރުވާ އަނެއް ސަބަބަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، إن الله حين خلق الخلق، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤުތަކުން އުފެއްދެވި ހިނދުގަ، كتب بيده على نفسه، އެ އިލާހު، އެ އިލާހުގެ އަތްޕުޅުން، އެ އިލާހުގެ ޒާތުފުޅުގެ މައްޗަށް، އެ އިލާހުގެ ނަފްސުފުޅުގެ މައްޗަށް ލާޒިމް ކުރައްވާފައި ވަނީ، إن رحمتي تغلب غضبي، ހަމަ ކަށަވަރުން ތިމަން އިލާހުގެ ރަޙްމަތް، ތިމަން އިލާހުގެ ކޯފާގެ މައްޗަށް އިސްވެގެންވޭ. އެއީ މާނައަކީ އެއްވެސް ފަރާތަކުން ލާޒިމް ކުރައްވާފައި ކަމެއް ނޫން. އެކަލާނގެ، އެކަލާނގެ ޒާތުފުޅުގެ މައްޗަށް ކަނޑައަޅުއްވާ، ލިޔުއްވާ، އިލްޒާމް ލާޒިމް ކުރައްވާފަ ކަމެކޭ. އެއީ އެ އިލާހުގެ ރަޙްމަތް، އެ އިލާހުގެ ކޯފާއަށްވުރެ ތަނަވަސްވެގެންވާ ކަމަށް، އެ ރަޙްމަތް އިސްވެގެންވާ ކަމަށް. كتب على نفسه الرحمة، ޤުރުއާނުގަ ﷲ ވަޙީކުރައްވަނީ، كتب على نفسه الرحمة. އެކަލާނގެ، كتب ربكم على نفسه الرحمة. ތިބާމީހުންގެ ވެރިރަސްކަލާނގެ، އެކަލާނގެ ޒާތުފުޅުގެ މައްޗަށް ރަޙްމަތް ލާޒިމް ކުރައްވާ، ކަނޑައަޅުއްވާ، ފަރުޟު ކުރައްވާފައި ވަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ފެންނާނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ މަޚްލޫޤުންނާ، ހުރިހާ އުއްމަތްތަކާ މެދު ކުރެއްވި މުޢާމަލާތްތަކުގައި ވެސް މި ރަޙްމަތުގެ ސިފަ އިސްވެފައިވާތީ. ނޫޙު ޢަލައިހިއްސަލާމް އެކަލޭގެފާނު ޤައުމުގެ މީހުންނަށް އިސްލާމްކަމަށް ދަޢުވަތު ދެއްވި ކިތައް އަހަރު؟ 950 އަހަރު. 1000 سنة إلا 50 عاما. 1000 އަހަރު އެކަލޭގެފާނު އެމީހުންގެ ތެރޭގަ ދަޢުވަތު ދެއްވަން ހުންނެވި، 50 އަހަރު ފިޔަވާ. ގާތްގަނޑަކަށް 1000 އަހަރު އޭގެ ތެރެއިން އިސްތިސްނާ ކުރޭ 50 އަހަރު. 950 އަހަރު ވަންދެން ﷲ ފޮނުއްވި ރަސޫލަކު މުޢުޖިޒާތްތަކާއި ހެއްކާއި ބުރުހާނާއި ޙުއްޖަތާގެން ބަޔަކަށް ދީނަށް ގޮވާލެއްވީމާވެސް އެމީހުން އީމާނެއް ނުވޭ. އެކަމަކު، 950 އަހަރު ދިޔައީ އެކަލޭގެފާނަށް މަލާމާތާ، ފުރައްސާރަޔާ، ޖެއްސުމާ، ހުރިހާ ކަމެއް ކުރަމުން ދިޔައިރުވެސް ﷲގެ ޢުޤޫބާތް އެމީހުންނަކަށް ނާދޭ. ޢުޤޫބާތް އައީ ކޮން ޙާލަތެއްގަ؟ އެމީހުން އަމިއްލަ އެ ޢުޤޫބާތް ގެންނަން ދުޢާ ކުރަން ފެށީމަ. ކަލޭގެފާނު ދެން ތިޔާ މޮޅިއަށް ނިކަން ތި ޢުޤޫބާތެއް ގެނެސް އަހަރުމެން ހަލާކުކޮށްބަލާށޭ. އެހެންވީމަ އެމީހުން އީމާންވުމަށް ކުރަން އުއްމީދު ކެނޑިދިޔާމަ އެންމެ ފަހު އެއްޗެއް ގޮތުގަ ޢުޤޫބާތް އަންނާނެ. ޢުޤޫބާތެއް ކުރިޔަކުން ނާންނާނެ. ބަޔަކަށް އިންޒާރެއް ނާހެ ކުއްލިއަކަށް ޢުޤޫބާތެއް ނާންނާނެ. އެތައް ގޮތަކުން އިންސާނުންނަށް އިންޒާރު ކުރާ ދެން ޢުޤޫބާތް ފޮނުވާނެ. ﷲ ތަޢާލާ އެހެން އާޔަތެއް ވަޙީ ކުރެއްވި، فَلَمَّا آسَفُونَا انتَقَمْنَا مِنْهُمْ. فَلَمَّا آسَفُونَا انتَقَمْنَا مِنْهُمْ. އެބައިމީހުން އިސްލާޙުވެ އީމާން ވެދާނެ ކަމަށް ކުރެވުނު އުއްމީދު ކެނޑުނު ހިނދު، ތިމަން އިލާހު އެމީހުންގެ ބަދަލު ހިއްޕެވި. އެހެންވީމަ، ﷲގެ ޢުޤޫބާތް ނާންނާނެ ކުރިޔަކުން އެއީ ކީއްވެގެންތޯ؟ އެ އިލާހުގެ ރަޙްމަތް، އެ އިލާހުގެ ކޯފާއަށް ވުރެ އިސްވެގެން ވާތީ. މީ ވަރަށް މުހިންމު ނުކުތާއެއް އަޅުގަނޑު ވިސްނާލަން ޖެހޭ. އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން މީސްތަކުންނަށް ދިމާވެދާނެ ކަންތައްތަކުގެ ވާހަކަ އަޅުގަނޑުމެން ކިޔާއިރުގަވެސް، ފަހުން އަންނާނެ އަޅުތަކުންނާ މެދު ރަޙްމު ކުރުމުގެ ވާހަކަ. އެކަމަކު މި ނުކުތާ މިތާނގަ ފާހަގަކޮށްލުން ވަރަށް މުހިންމު. އެއީ، އަޅުގަނޑުމެން މީސްތަކުންގެ މައްޗަށް ޙުކުމް ކުރާ ފައިސަލާ ކުރާއިރުގަވެސް، އަޅުގަނޑުމެން އެ ފައިސަލާ ކުރަން ޖެހޭނީ މިދެންނެވި ރަޙްމަތުގެ ބީދައިން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ޒާތުފުޅުގެ މައްޗަށް ރަޙްމަތް ތަނަވަސް ކުރައްވާފާ ވަނިކޮށް، އަޅުގަނޑުމެން ނުވާނެ އެ ރަޙްމަތް ހަނިކޮށްގެންނެއް. އެހެން މިދަންނަވަނީ، ﷲގެ ރަޙްމަތް އެއީ އިސްލާމެއްކަމުގަ ވަންޏާ، އެ ރަޙްމަތުން ތަނަވަސްވެގެން ވަނީ ވަރަށް ބޮޑަށް އޭނަ. ޚާއްޞަ ރަޙްމަތެއް އޭނަ ތަނަވަސްވެގެން ވޭ. އެހެންވެއްޖެޔާ، މީހަކު އިސްލާމް ކަމަށް، އޭނައަކީ އިސްލާމެއް ކަމަށް ބެލެވޭނެ ހަމަ އެންމެ ގޮތެއް އޮއްވާވެސް، އަޅުގަނޑުމެން އޭނާގެ މައްޗަށް ކުފުރުގެ ޙުކުމެއް ޖަހައިގެން ނުވާނެ. އެއީ ކީއްވެގެންތޯ؟ އެއީ ކުފުރުގެ ޙުކުމެއް ޖެހުން އެއީ، ﷲގެ ރަޙްމަތުން އޭނާ ބޭރުކުރުން އެއީ. އެ އިލާހުގެ ކޯފާއަށް އޭނާ ހުށަހެޅިގެންވާ ކަމަށް ބުނުން އެއީ. އެ އިލާހުގެ ނަރަކައަށް އޭނާ ޙައްޤުވެގެންވާ ކަމަށް އަޅުގަނޑުމެން ކަނޑައެޅުން އެއީ. އެ އިލާހުގެ ކޯފާއަށްވުރެ އެ އިލާހުގެ ރަޙްމަތް އިސްވެގެންވާ ކަމަށް ޚުދު އެ އިލާހު ޒާތުފުޅަށް ލާޒިމް ކުރައްވާފަ ވަނިކޮށް. އެ މީހެއްގެ އިސްލާމް ކަމަށް، އޭނައަކީ އިސްލާމެއް ގޮތުގަ ހުރެ، އޭނާ އިސްލާމެއް ކަމަށް ބެލެވޭނެ ހަމަ އެންމެ ސަބަބެއް އޮއްވާ ވެސް، އަޅުގަނޑުމެން އެމީހެއްގެ މައްޗަށް ކުފުރުގެ ޙުކުމެއް ޖެހުން އެއީ، ﷲގެ ރަޙްމަތުން، އެ އިލާހުގެ ރަޙްމަތާ މެދުގަ އަޅުގަނޑުމެން ޖާހިލުވުން އަސްލު ޙަޤީޤަތުގައި. އަޅުތަކުން މައްޗަށް އަޅުގަނޑުމެން އޯގާތެރިވާން ޖެހޭ. އެއީ ކީއްވެ؟ ﷲ އެކަލާނގެ އަޅުތަކުން މައްޗަށް އޯގާތެރި ކަލެއް ކަމުގަ ވާތީ. އޭގެ މާނައެއް ނޫން ޝަރުޢީ ޙުކުމެއް އަޅުގަނޑުމެން އޮޅުވާލާށޭ. އެކަމަކު މިދަންނަވާ ވާހަކައީ ބައެއް ފަހަރަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދީނަށް އޮންނަ ލޯބި، އެ އިލާހުގެ ޝަރީޢަތަށް އޮންނަ ޣީރަތްތެރިކަމުގެ ސަބަބުން ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް އެކަލާނގެ ޒާތުފުޅު މައްޗަށް ލާޒިމް ކުރައްވާފަ މި ރަޙްމަތުގެ ސިފައިން ބޭރު އެންމެ ފުރަތަމައަށް ވެސް އަޅުގަނޑުމެންނަށް އެބަ ދެވޭ ވަރަށް ގިނަ ފަހަރަށް އެބޭފުޅުންނަށް ޢަޒާބާ ދިމާލަށް. އެއް ނޫން އެކަން އޮންނަ ގޮތަކީ. އެންމެން އަޅުގަނޑުމެންނަށް ފެނޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރާފައި ބަނީ އިސްރާއީލުގެ ދެ މީހެއްގެ ވާހަކަ. މީހަކު އެކަކީ އަޅުވެރި ޞާލިޙު މީހެއް. އޭނަ މި ފެންނަނީ މީހަކު ފާފައެއް ކުރާތަން. ފެނުނީމަ އޭނަ މި ނަސޭހަތް ދެނީ. ނަސޭހަތް ދިނީމަ އޭނަ ރަނގަޅަށް ނުވޭ. އަނެއް ދުވަސް ހަމަ އެ ފާފައިގަ އޭނަ ހުއްޓާ މި ފެންނަނީ. އަނެއްކާވެސް ނަސޭހަތް ދޭ، ތިންވަނަ ދުވަސް އެ ފާފައިގަ ހުއްޓާ މި ފެންނަނީ. ހަމަ އޭނަ ފާފަ ކުރަނީ. އޭނަ އެކަމަށް ދޫކޮށްލާކަށް ނޫން. އޭނަ އެ ބުނަނީ ﷲ އަންގި ބުނަމޭ ކަލޭ މާތްރަސްކަލާނގެ ފާފައެއް ނުފުއްސަވާނެ. މީ ނުރައްކާ ހިސާބަށް ދިޔައީ. އޭނަ އޮތީ، އޭނާގެ ޒިންމާއަކީ މީހަކު ރަނގަޅު ކުރުމެއް ނޫން. އޭނާގެ ޒިންމާއަކީ މީހަކަށް ނަސޭހަތް ދިނުން. ރަނގަޅުވުމާ ނުވުމަކީ އަޅުގަނޑުމެން އަތުގަ އޮންނަ އެއްޗެއް ނޫން އެއީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދެމީހުންގެ މަރު ގެންނެވި. އަދި އެ މީހާ ސުވާލު ކުރެއްވި، ﷲ ތިމަން އިލާހު ތިމަން އިލާހު ޒާތުފުޅަށް ޚާއްޞަ ކުރައްވާފަ ކަމެއްގެ ތެރެއަށް ތިމާ ކީއްވެ އެ ވަދެގަތީ؟ މާނައަކީ ﷲ އެކަލާނގެ ރަޙްމަތް އެއްވެސް މީހަކަށް ނުލައްވާނެ ކަމަށް އަޅުގަނޑުމެން ނަން ކަނޑައަޅާފަ ބުނަން އެއީ އަޅުގަނޑުމެން ކޮށްގެންވާނެ ކަމެއް ނޫން. އެއީ މީހަކު ކުފުރުގެ މަތީގަ މަރުވެ ގޮއްސިއްޔާ، ދެން އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ، އާ، އޭނައަކީ ކާފަރެކޭ، އެހެންވީމަ އޭނައަށް ﷲ ރަޙްމަތް ނުލައްވާނެ. އެކަމަކު، މީހެއްގެ ދުނިޔޭގަ ހުރިހާ ހިނދަކު، އެ މީހަކު ނަން ކަނޑައަޅާފަ އަޅުގަނޑުމެން އެ މީހެއްގެ މައްޗަށް، އެއީ ﷲ ލަޢުނަތް ލައްވާނެ މީހެކޭ، އެ މީހަކު ދާނީ ނަރަކަޔަށޭ. އެގޮތަށް ކަނޑައެޅުން އެއީ ނައްޞުން ސާބިތުވެފައިވާ ފަރާތްތަކަށް ނޫނީ ހުއްދަ ކަމެއް ނޫން. އަޅުގަނޑުމެން މި ދެންނެވީ ނުބައި ކަންތައްތަކާއި، މުންކަރާތްތަކާއި، ނޭއްގާނީ ކަންކަމުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކަން ޖެހޭނެ. އެހެންނަމަވެސް، ޝަރީޢަތް ކަނޑައަޅުއްވާފަ އިން އެއީ އަޅުގަނޑުމެން ހިފަހައްޓަން ޖެހޭ އެއްޗެއް. އެހެން ނޫނިއްޔާ ވަރަށް ގިނަ ފަހަރަށް މިދެންނެވި ރަޙްމަތުގެ ސިފައިން ބޭރުވެ މުޅިންވެސް ކުފުރާއި، މުނާފިޤުކަމާއި، ނަރަކަޔާއި، ގޮސް މިއްލަތުން މީސްތަކުން ބޭރުކުރުމުގެ ފިކުރެއް އާދޭ. އޭނާ ﷲ އެއްކައުވަންތަކަމަށް ހެކިވެ ނަމާދު ކުރަމުން ދަނިކޮށް، އޭނާ ޝަރީޢަތުގެ ކަންކަން ޤަބޫލު ކުރަމުން ދަނިކޮށް، ތިމާ ޤަބޫލު ކުރާ ބައެއް ކަންކަން އޭނާ ޤަބޫލު ނުކުރީމަ ފަހަރެއްގަ ތިމާގެ އިޖްތިހާދަކަށް ވެދާނެ. ހަމަ ދަންނަވަން ވާގޭގެ ވިސްނުން އަޅުގަނޑުމެންގެ ބަހައްޓަން ޖެހޭނީ. އިސްލާމެއްކަމަށް ފާޅުވެފަހުރި މީހެއްގެ މައްޗަށް ކުފުރުގެ ޙުކުމެއް ކަނޑައެޅެން ޖެހޭނީ، ޝަރުޢީ ގޮތުން އެކަމަށް ފުރިހަމަވާންޖެހޭ ހުރިހާ ޝަރުޠެއް ފުރިހަމަވެ، އެމީހަކު މިއްލަތުން ބޭރުވުން މަނާވެދާ ހުރިހާ ކަމެއް ނެތި ދިޔުމުންނޭ. ޝަރުޠުތައް ފުރިހަމަވުމާއި، މަވާނިޢުތަކުން އެއްކިބާވުން އެއީ ދެކަމެއް. މީހާ ކުފުރު ކަނޑައަޅަންޖެހޭ ހުރިހާ ޝަރުޠެއް ފުރިހަމަވާންޖެހޭ، އޭނާގެ މައްޗަށް އެ ޙުކުމް ކަނޑައަޅަންޖެހޭ، ކަނޑައެޅުން މަނާވެދާ ހުރިހާ ކަމަކުން ވެސް އެއްފަރާތްވާންޖެހޭ. އެ ދެފަރާތުން މީހާ ސާފުވީމަ ދެން އެ މީހެއްގެ މައްޗަށް ކުފުރު ޙުކުމް އައުމަށް ޖެހޭ. އެހެން ﷲ އެކަލާނގެ ޒާތުފުޅުގެ މައްޗަށް ރަޙްމަތް އިސްކުރައްވާފަ ވަނިކޮށް އަޅުގަނޑުމެން ނުވާނެ އަބަދުވެސް ކޯފާގެ ކޮޅު އިސްކޮށްގެންނެއް. އެއީ އެކޮޅުކޮޅުން މަސައްކަތް ކުރުމުގައި ޝަރީޢަތް ކަނޑައަޅާ ގޮތެއް ނޫން އެއީ ފަހަރެއްގަސް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރޭ، إن الله تعالى خلق يوم خلق السماوات والأرض 100 رحمة. ހަމަކަށަވަރުން ﷲ އުޑުތަކާއި ބިން އުފެއްދެވި ދުވަހު 100 ރަޙްމަތް އުފެއްދެވި. كل رحمة طباق ما بين السماء والأرض، ކޮންމެ ރަޙްމަތެއްގެ ތަނަވަސްކަން ދެ އުޑު ދޭތެރޭގަވާ ދުރުމިނާ އެއްވަރުވެގެންވޭ. އެއް އުޑާ އަނެއް އުޑާ ދޭތެރޭގަވާ ދުރުމިންވަރު ތަނަވަސްވެގެންވޭ ކޮންމެ ރަޙްމަތެއް ވެސް. އަޅުގަނޑު މިދަންނަވަނީ އަޅުގަނޑަކަށް ނޭނގެ ދެ އުޑު ދޭތެރޭ ހުރި ކިތައް ކިތައް މިލިއަން ބިލިއަން ދުރުމިނެއްކަމެއް. އަޅުގަނޑުމެން ދުނިޔޭގަ މިހާރުގެ ފަން މި ނުޖޫމީ ޢިލްމުވެރިންނާ ސައިންޓިސްޓުން މި ކިޔަނީ އެތައް ބިލިއަން އެއްދުވަސް އަޅުގަނޑަށް ފެނުނު ނޫހެއްގެ ޖާގަ ހުއްޓާ މި ކޮންމެސް ބްލެކް ހޯލެއް ފެނުންވާ. ކިޔަނީ އެތައް ޓްރިލިއަން ބިލިއަން އަހަރުތަކެއްގެ ވާހަކަ މި ކިޔަނީ. ހުރިހާ އެއްޗިސް އޭގެ މާނައަކީ ފުރަތަމަ އުޑުގެ މިކޮޅުގަ ދެކެވޭ ވާހަކަ ހައްތާވެސް މި ކިޔަނީ. އަދި ކޮބާތޯ ހަތްވަނަ އުޑު، ކޮބާތޯ ދެ އުޑު ދޭތެރޭގަ އުޑުތަކުގެ ތަނަވަސްކަން ކޮބާތޯ؟ 100 ރަޙްމަތް އުފެދޭ. ކޮންމެ ރަޙްމަތެއްގެ ތަނަވަސްކަން ދެ އުޑު ދޭތެރޭގަވާ، އުޑުތަކުގަވާ ތަނަވަސްކަން ފަދައިން ޙަދީޘް ކުރެވި. ދެން ޙަދީޘް ކުރެވި، فجعل منها في الأرض رحمة. އޭގެ ތެރެއިން ބިމުގަ ލެއްވީ ހަމަ އެންމެ ރަޙްމަތެއް. فبها تعطف الوالدة على ولدها. އެ ރަޙްމަތުގެ ތެރެއިންނޭ، އެ ރަޙްމަތުގެ ސަބަބުންނޭ މައިމީހާ އޭނަގެ ދަރިއަށް އޯގާތެރިވަމުން މިދަނީ. والوحش والطير، ވަޙްޝީ ޖަނަވާރުތަކާއި، ދޫނިސޫފާސޫފިތަކާއި، بعضها على بعض، އެކަތި އަނެކެއްޗަށް އޯގާތެރިވެ ހަމްދަރްދީވަމުން މިދަނީ، ﷲ ބިމުގަ ލެއްވި އެކަލާނގެ 100 ރަޙްމަތުގެ ތެރެއިން އެންމެ ރަޙްމަތެއްގެ ސަބަބުން. وأخر 99، އަދި އެ 100 ރަޙްމަތުގެ ތެރެއިން 99 ރަޙްމަތް އެކަލާނގެ ފަސްކުރައްވާ، އެކަލާނގެ ޙަޟްރަތުގަ ކަނޑައެޅުއްވި ލެހެއްޓެވި. فإذا كان يوم القيامة أكملها بهذه الرحمة. ޤިޔާމަތްދުވަސް އައިސް ކަމުގަ ވާނަމަ، މި ރަޙްމަތާ، މި ބިމުގަ ލެއްވި ރަޙްމަތާއި އެއްކޮށް 100 ރަޙްމަތް އެކަލާނގެ ފުރިހަމަ ކުރައްވާނެ އަޅުތަކުގެ މައްޗަށް. އެހެން ޙަދީޘްތަކުގަ އައިސްފަވޭ، ޖަނަވާރު އެއްޗެހި އެސޮރުމެންގެ ދަރިއަށް ގަޔަށް މި ފައިން އެރުނީމާ، އެ ފައި ހިއްލާލަނީ ވެސް ދަރިފުޅަށް ތަދުވެދާނޭތީ، އަޅުގަނޑުމެން ކިޔާހެން ކުކުޅެއް ފައިދަށުވެ ފިޔޮކެއް މަރުނުވާނޭ ކިޔާހެން، ޖަނަވާރެއްގެ ފައިދަށުވީމާ އެ ދަރިފުޅަށް ތަދުވެދާނޭތީ އެ ފައި ހިއްލާލަނީ ވެސް ﷲ ގެ ރަޙްމަތުގެ އަސަރެއް. މުޅި މި ކާއިނާތުގަ ހިނގަމުން މިދަނީ ބިމުގަ ﷲ މިލެއްވި އެންމެ ރަޙްމަތެއްގެ ރަޙްމާ ހަމްދަރްދީގެ އަސަރު މުޅި އިންސާނުންގެ ތެރޭގަ ދަރިން މައިންބަފައިން ދެކެ ލޯބިވެ، މައިންބަފައިން ދަރިން ދެކެ ލޯބިވެ، އެއް ޖަނަވާރު އަނެއް ޖަނަވާރު ދެކެ ލޯބިވެ، މި އޮންނަ ގުޅުމަކީ، ހުރިހާ ގުޅުމަކީ ވެސް ﷲ ބިމުގަ ލެއްވި އެންމެ ރަޙްމަތެއްގެ އަސަރު. 100 ރަޙްމަތް ކަނޑައެޅުއްވި، ޤިޔާމަތްދުވަހު އެކަލާނގެ އަޅުތަކުގެ މައްޗަށް މި 100 ރަޙްމަތް އެއްކޮށް ފުރިހަމަ ކުރައްވާނެ. މިހާ ހިސާބުން އަޅުގަނޑުމެން މިރޭ ފިލާވަޅު ކުރުކޮށްލަނީ. އިރާދަކުރެއްވިއްޔާ މާދަމާ ރޭ މަޣްރިބު ނަމާދަށް ފަހުގަ ބާކީ ބަޔާން ކުރިއަށް ދާނެ. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.